코골이, 그냥 잠버릇 아니었습니다. 숨이 멈추는 수면 무호흡증이면 돌연사 위험이 커집니다. 첫 번째, 자는 동안 숨이 막히면 산소가 떨어져 심장이 밤새 과부하를 받습니다. 그래서 고혈압과 심장마비 위험이 올라갑니다. 두 번째, 뇌도 산소가 부족해져 깊은 잠을 못 자고 낮에 졸림과 집중력 저하가 생깁니다. 운전 작업 사고로 이어질 수 있습니다. 세 번째, 자가 진단 세 가지. 코골이가 크고 중간에 숨이 멈춘다. 아침 두통, 입마름이 있다. 낮에 참기 힘들 만큼 졸리다. 셋 중 하나만 있어도 검사 받으셔야 합니다. 이 영상 저장해 두시고 코골이 있는 가족에게 꼭 공유해 주세요. 다음 영상에서 검사와 치료법까지 알려드리겠습니다.